이게 최선이겠죠? 해보겠습니다. 제가 해낸 건 맞죠? 좋은 전략입니다. 그쪽으로. 그쪽으로. 해냈어요. 이번엔 어떤 짓을 한 악인들이오? 해보겠습니다. 하! 처리했어! 이쪽으로. 꼬맹이 건강하지 않고 즉시 퇴거하시지요. 해냈어요. 좋은 전략입니다. 이게 최선이겠죠?
예술이 뭔지 보여주지. 꿈에는 단단하지 않군요. 그쪽으로. 정신 차릴 수 없을 것이오. 처리했어. 제가 해낸 거 맞죠? 좋은 전략입니다. 이번엔 어떤 짓을 한 악인들이오? 나는 가끔 머릿속이 복잡해질 때마다 이곳으로 오곤 했어. 비록 네가 좋아하는 안락 의자나 위스키는 없지만 여기는 외투를 아무리 단단히 여며봐도 추위가 뚫고 들어와. 그래서 생각이 더 명료해져. 먼저 와 있을 줄은 몰랐는데 말이야. 나와 대원들은 일찌감치 이곳으로 통하는 지름길을 알고 있었어. 이 지역의 부정한 것들을 통해서 얻어낸 자료였지. 대의를 위한 큰 힘이 묻힌 공간에 대한 자료 말이야. 하지만 이 황금 가지가 묻혀있는 공간에만 근접하게 도달했을 뿐 어찌할 방도가 보이지 않았지. 25구에 박혀 있을 줄만 알았는데 그따위 조직 범죄단 같은 수법이나 쓸 거면 계속 박혀 있는 게 좋았을 것 같네. 소냐, 네 덕에 죄 없는 상인들도 전부 돈을 빼앗기고 있었어. 그거 알아, 로자? 이곳은 원래 성애가 가득 끼어 있을 뿐인 조금 기묘한 장소에 불과했어. 하지만 이것 봐. 지금은 거대한 성과 단단한 얼음들로만 뒤덮인 곳이 되었네. 네가 막 이곳으로 발걸음을 한 순간부터. 마치 내가 오면 변할 걸 알고 있었다는 듯한 말투네. 어떻게 알았지? 정보의 출처는 여러 가지가 있지만 네가 알 필요는 없어, 로자. 애초에 나 때문이라고 어떻게 단언하지? 난 뒷골목을 쏘다니는 마술사가 아니란 말이야. 어려울 것 없어. 그저 얼음 속 잠든 이들의 얼굴만 봐도 알 수 있지. 이것 봐. 네가 사랑했던, 하지만 동시에 속으로 내려보던 얼굴들이잖아. 25만 원. 이게 고작 그 정도 값이라고요? 말도 안 돼요. 그러니까 말이 되지 않나? 오래된 만큼 흠집도 작고 윤기도 나지 않아. 사실 다른 곳에선 20만 원도 아까운 수준이야. 나머지는 모두 쓸모도 없는 쓰레기뿐이군. 이로써 뱉어야 할 세금은 모두 40만 원이네. 왜 가난한 자들은 일할수록 더 가난해지기만 할까? 진짜 어이없지. 전당포 주인의 금고에 돈이 쌓여갈수록 우리 이웃들은 추억마저 저울질 당하며 푼돈 취급을 받고 있었어. 소냐는 항상 어려운 말을 섞어 쓰면서 사람들을 끌어모았고 그들의 아래에
유로집이라는 이름의 조직이 세워졌지. 처음엔 괜찮았어. 머리가 텅텅 빈 놈들도 소냐의 말에 껌뻑 죽어서 뒷골목의 어려운 자들을 돕곤 했으니까. 하지만 소냐는 뭔가가 부족하다는 표정일 뿐이었지. 결국 유로집이는 밖에서 사람을 돕는 것보다는 탁자에서 어떻게 골목을, 둥지를 바꿀까 고민하는 데에만 열중인 집단이 되어버렸어. 그래서 나는 그들을 떠났던 거야. 탁상 공론 가지고는 배골른 이웃을 먹여 살릴 순 없으니까. 하지만 내가 누누이 말했잖아, 로자. 우리는 때를 기다려야 한다고. 소냐, 미안한데 그 때라는 건 유로지비의 막내 꼬마 이반이 음식물 쓰레기를 주워 먹었을 때도, 기도가 막혀서 죽은 다음에도 찾아오지 않았어. 큰 일을 위해선 더 큰 힘과 더 자세한 정책이 필요해. 부의 재분배를 위해서 말이야. 그리고 그런 방향으로 나아가기 위해서는 사사로운 잡음은 생기기 마련이지. 사사로워? 우리는 원래 사사로운 자들을 돕기 위해서 시작했어. 네가 하고 있던 일들은, 유로지비가 하고 있던 일들은 내가 바랬던 방향과는 맞지 않았다고. 그래서 직접 나서기로 결심한 거야? 당연하지. 우리 마을에 필요했던 건 언제 올지 모르는 그때만 손 놓고 기다리는 게 아니라 눈앞에 놓인 도끼를 망설임 없이 집어들 수 있는 사람이니까. 그날도 이웃들 중 대부분이 4일 이상은 배를 곪고 있었을 거야. 그런데도 바람은 봐주는 일 없이 날카로웠고 굶주린 자의 갈라진 피부를 사정없이 핥혀댔어. 나는 우리 이웃들이 사흘 밤낮을 토할 듯이 먹어대도 티도 안 날 만큼의 많은 돈이 있는 금고를 알고 있었고 말이야. 그래서 어떻게 했어? 잠깐만, 나 이거 그만하면 안 돼? 이곳은 황금가지가 공명하면서 너를 위해 생겨난 일종의 고해실이야. 그리고 고해실은 주로 죄인의 참회를 위해 생기는 곳이지. 불쌍한 로지온 녀석. 네가 대단한 구원자라도 되는 줄 착각하나 본데. 그 노파가 마지막에 마음을 고쳐먹기라도 했더라면. 하지만 로자, 평생을 이웃에게 수탈만 일삼을 줄 알았던 노파가 갑자기 모든 걸 포용하며 자신의 돈을 내놓을 사람이 아니라는 것쯤은 알고 있었잖니. 알았더라면 너도 처음부터 도끼 따위는 들고 가지 않았겠지. 불쌍한 로지온 녀석. 네가 대단한 구원자라도 되는 줄 착각하나 본데. 그렇게 당당하게 내 돈을 요구해도 달라지는 건 없네. 너희도 저 뒷골목 비렁뱅이와 다를 바 없는 버러지들일 뿐이지. 그래. 그녀의 머리를 가른 건 나야. 황금 거위의 배를 가르듯 노파의 두개골을 깨끗하게 갈라내었지. 결국 누군가는 했어야 할 일이었잖아. 안 그래? 황금 거위는 스스로의 욕심에 의해 기회의 끈을 자른 얼간이의 일화지만 우리는 그녀의 뇌를 파먹어도 시원치 않을 정도로 굶주린 불우한 자들이었으니까. 그리고 그 배에는 확실하게 황금알이 가득 배어 있었으니까. 그래, 그 노파는 25구의 막강한 권력을 가진 세금 수탈자였지. 하지만 그녀가 그렇게 활개를 치고 다닐 수 있었던 건 그녀의 동생이 중지의 조직원이기에 가능했던 일이었어. 나는 굶어 죽어가는 이웃들을 위해 도끼를 휘둘렀어. 그게 잘못됐어? 아니, 너는 스스로를 위해 휘두른 거야. 네가 그저 평범한 사람에 불과하지 않다는 사실을 견딜 수가 없었던 거지. 알고 있어? 중지는 자신의 식구를 건든 자들을 절대 잊지 않아. 그들은 누가 했느냐가 중요한 게 아니라
자신들을 건들면 어떻게 되는지가 더 중요한 자들이야. 처음으로 질 좋은 부위에 고기를 씹고 있던 뒷골목 주민들의 기쁨은 그대로 시체가 되어 탑처럼 쌓였지. 카지노 밖에 쌓여있던 그 차들의 탑처럼 말이야. 네가 그날 이후로 얼마나 고통스럽고 죄악감으로 뒤덮인 나날을 보냈는지 알고 있어. 스스로가 황금거위를 가른 얼간이와 다를 바가 없었음을 깨달은 네가 말이야. 그날 이후로 그 어떤 것도 더 이상 온전한 내 것으로 느껴지지 않았어. 모두 나 때문에. 다 괜찮아, 로자. 난 말이야, 로자. 세상을 바꾸기 위해 수천 권의 책을, 수만 장의 문서를 찾았고 도시 곳곳에서 사람들도 만나왔어. 지배 계급의 착취로부터 벗어나 마침내 피역업자들의 진정한 해방을 손에 넣을 수 있는 세상. 그 세상을 만들기 위해서 말이야. 하지만 정답은 바꾸는 것에 있지 않았어. 이미 잘못 써내려간 페이지는 영영 되돌릴 수 없지. 잘 봐. 이게 너와 내가 도달할 수 있는 세상이야. 네가 공명한 황금가지를 통해 만들어갈 수 있는 그런 세상. 지상에서는 백올른이 하나 없기를. 정신적이며 지적인 쾌락을 추구할 수 있는 권리가 누구에게나 있기를. 나와 함께한다면 그 세상을 너에게 선물로 줄게. 마치 처음부터 아무 일도 일어나지 않았던 것처럼. 누가 이해할 수 있을까? 잠깐뿐이었지만 맛보았던 그 세계는 너무나 꿈 같아서 잠시 눈에 담았을 뿐이었지만 잠시도 그 순간을 잊고 싶지 않아서 꿈이라면 다시는 깨어나지 않기를. 차라리 내가 꿈 세계의 주민이기를 바라고 싶을 정도였다. 그럼에도 미안. 그래도 난 거절할래. 왜일까? 아직 나는 따뜻해지고 싶지가 않아. 조금 더 이 추위에서 떨어야겠어. 언제쯤 따뜻해져도 될지 그 대답을 찾을 때까지는 아직 여기에 있으려고. 그리고 수냐, 너 내가 성질 못 이기고 앞장서서 처리하러 갈 거라는 걸 미리 알고 있었지? 로자, 넌 이해하기 어렵겠지만 내겐 표시가 없어. 너가 가지고 있을 거라고 기대를 하고 왔지만 오히려 다른 친구들에게서 보이는. 표지? 그게 무슨... 더군다나 넌 표지를 볼 수 있지도 않지. 그 말인즉슨 내겐 누군가를 이끌 힘은 없다는 뜻이야. 하지만 나는 달라. 그러니까 더 나은 세상을 위해선. 그래, 넌 책이 잔뜩 쌓여있던 탁자 위에서도 비슷한 말을 했던 것 같아. 그래서 나는 너와 함께할 수 없어. 탁자 위에서나 오가는 말로는 역시 이웃들을 배부르게 할 수 없으니까. 너도 알겠지만 망나니 새끼가 어떻게 샌잎 밑으로 들어가겠냐? 황금가지는 저 성 안에 있어, 로자. 무사히 네가 원하는 걸 찾을 수 있기를.
예술이 뭔지 보여주지. 명령대로 하겠습니다. 악인들을 해치우세나! 나의 손으로 잘라낼 수 있다면 좋은 전략입니다. 아름답진 않네. 지금 제가 잘못 보고 있는 건 아니죠? 성이 무너지는 것이 아니라 마치... 네, 확실히 일어서고 있네요. 뒤돌아보지 마. 그냥 달리라고. 발소리. 사람의 것은 아니다. 제법 둔중하고 무거워. 그냥 엄청 큰 게 쫓아온다고 말하면 되는 거잖아요. 그러는 편이 나았을지도 모르지. 텐테, 일단 어떻게 끝냈으니까 빨리 여길 나가자. 어? 아, 진짜 지금 그딴 게 문제야? 버스는 어디지? 도움도 안 되는 소리 그만 짓거려. 일단 반대로 뛰어. 처음으로 논리적인 말을 들은 것 같네요, 히스클리프. 너는 이따가 대갈통을 부숴주마. 해보겠습니다. 제가 해낸 거 맞죠? 해냈어요. 가슴 가장 깊은 곳까지 박히도록. 명령대로 하겠습니다. 좋은 전략입니다. 정신 차릴 수 없을 것이오.
해냈어요. 예술이 뭔지 보여주지. 순조로운 전략입니다. 즉시 퇴거하시지요. 정신 차릴 수 없을 것이오. 해보겠습니다. 소년이 단정하지 않군요. 예술이 뭔지 보여주지. 해보겠습니다. 무불아위. 처리했어. 이쪽으로. 여행엔 목적이 있었지. 무불아위. 가슴 가장 깊은 곳까지 닿기도록. 예술이 뭔지 보여주지.
여행엔 목적이 있었지. 무불아위. 가슴 가장 깊은 곳까지 박히도록. 죄송합니다. 오티스님 마님. 제게 주어진 일을. 예술이 뭔지 보여주지. 여행엔 목적이 있었지. 명령대로 하겠습니다. 여행엔 목적이 있었지. 폭들을 제거하겠소. 그래, 얘는 처리했고. 교전 시작합니다. 부드럽게. 그 자식은 아직 살아있을 거야. 환상의 세계로 들어가 보죠. 교전 시작합니다. 나도
이 안에 담아주지. 교전 시작합니다. 그 자식은 아직 살아있을 거야. 곡들을 제거하겠소. 너도 이 안에 담아주지. 환상의 세계로 들어가 보죠. 곡들을 제거하겠소. 너도 이 안에 담아주지. 환상의 세계로 들어가 보죠. 그 자식은 아직 살아있을 거야. 곡들을 제거하겠소. 너냐? 곡의 거울은 깨졌소. 저기 입구가 보여요. 끈질기구만. 한 놈 던져주지 그래? 어차피 나중에 되살리면 되는데. 저를 왜 쳐다보는 거예요? 이곳은 내가 맡을게. 소냐? 무슨 꿍꿍이야? 보통 목적 없이 도와주는 놈들 치고 꿍꿍이가 없는 놈들은 못 봤단 말이야. 네가 도끼를 휘두르지 않고서 견딜 수 없는 날이 있었던 것처럼 나한테도 설명하기엔 아득한 우발적인 욕구가 있는 것 같아. 탄테, 당신의 조직도 결국은 더 나은 세상을 만들기 위한 곳인 거지?
침묵은 때론 긍정을 시사하지. 그렇다는 것으로 알고 있겠어. 그리고 곧 그 아이가 당신에게도 찾아갈 테니. 죄송해요. 잘못 봤나 봐요. 순간적으로 저분 이마에. 그래. 내게도 흔적을 남긴 그 아이 말이야. 그리운 재회겠군. 하지만 다음에 만날 때에도 이런 호의적인 충동을 일으킬 거라는 기대는 마. 다수의 풍요를 위한 명확한 길이 보인다면 난 주저없이 다른 쪽을 선택할 거야. 루지온, 걱정되지는 않소. 뭐가? 결과 여하가 어떠하였든 저자는 그대에 보시지 않았소. 아, 걘 워낙 머리를 잘 굴릴 줄 아는 애라 알아서 살 방법을 찾고도 남아. 실로 이상적인 것이구려. 잘 들었다. 하지만 마음에 걸리는 것이 남아있군. 소냐라는 자 말인데 그자가 추구했던 사상과 마지막에 보여준 행동은 서로 상충이 돼. 그러니 그자의 의도에 대해 명확히 짚고 넘어갈 필요가... 아, 잠깐. 이상도 그러더니 왜 다들 나보다 소니아한테 관심을 가지는 거야? 어쨌든 황금 가지를 가져오는 거엔 성공했잖아. 그리고 모두 이것 좀 봐. 이거 근처 카지노 아무데나 들린 다음에 교환하면 바로 현금으로 돌려받을 수 있어. 우리 관리자님이 크게 한탕하셨을 때 날쌔게 챙겨왔지. 어때, 베르? 임무도 성공했는데 이번에야말로 육즙이 흘러나오는 툭불 등심을 먹어야 하지 않겠어? 어떻게 생각하지, 카론? 내 피도 먹고 싶어하는 것 같아. 육즙이 흘러나오는 신선한 고기. 아, 비울래도 그런? 좋아. 19회 골목식당 추천은 로지온에게 맡기지. 알았어. 부릉부릉. 이제 좀 말이 통하네, 베르. 역시 나는 좀 쩐다니까. 그림자를 쫓던 나날들, 남은 건 허망한 기억. 불길이 나를 태운 것처럼 내 손엔 잿빛 먼지뿐. 쉼없이 달려왔던 나를 죄어오던 시간들, 이조차 그리워질까.
자신을 태워 사라져가는 촛불과 닮아 있구나. 숨고를 새도 없이 떠밀려 던져진 날 속에 내 길을 갈 수 있기를. 너는 날 언젠가는 돌이켜볼 기억 속에 미소 지을 수 있도록 멀리 멀리 날아가고 싶어. 밤하늘의 새처럼 별에 닿을 수 있게. 이 밤 또다시 찾아오겠지만 괜찮아. 다 사라지네. 괜찮아. 대단하네, 유로집이. 그렇게 많은 적을 모조리 쓸어버린 것도 모자라서 그 많은 돈을 전부 태워버리다니. 알잖아요, 헤르만. 옛날부터 돈은 제 친구가 아니었다는 걸. 인정하지. 보통의 몽상가들은 말만 번지르르 하지만 당신은 다르네. 황금가지를 잘 가지고 오기만 했어도 칭찬까지 해줬을 테지만 말이야. 로저에게 그 세상을 보여줬어요. 나를 반하게 만든 이상의 세상 말이죠. 하지만 넘어오질 않았던 모양이군. 당신이 말한 방법은 역시 틀렸던 것 같네요, 헤르만. 그런 말 몇 마디로 꼬드겨질 인물이 아니었어요. 그래서 아쉬움니? 글쎄요. 옛날처럼 나를 따라주길 바랬던 것 같기도 한데. 아니, 옛날과 변한 게 없어서 차라리 다행인 것 같네요. 로자는 모든 게 이상적이고 완벽한 세상을 바라고 있지 않았어요. 오히려 그런 세상은 자신이 특별하다는 걸 확인받을 수 없으니 지루하다고 생각하지 않을까. 그런 생각이 들더군요. 외력에 흔들리지 않는 성인군자인가 싶었는데 너랑 다를 바 없는 몽상가였네? 아직 그 아이도 가야 할 길은 멀은 거겠죠. 로자는 인정하고 싶지 않아 하겠지만요. 이야기는 잘 알겠어. 이후의 행동 방향을 결정할 때 참고하도록 할게. 책망하지 않는 건가요? 난 당신이 시킨 일을 완수하진 못했잖아요. 나무란다고 해서 가지가 솟아나는 것은 아니잖아? 괜찮아. 지금 가지들이 어디에 있든 최후의 가지 다발을 손에 쥐는 자가 누구인지 그게 더 중요하니까. 완벽하게 대응했습니다. 이 기세로 치프 버틀러가 계획하는 사냥까지 성공적으로 완수해 보이죠.